สบายดี มื้อนี้มาสานลายดอกสวยๆ งามๆ ลายดอกตะเว็นอีกแบบหนึ่ง ใส่ตอกข้างละ 33 เส้น เริ่มต้นเส้นที่หนึ่ง ข้ามสองยกสาม ข้ามสองยกเจ็ด ข้ามห้ายกเจ็ด ข้ามสองยกสาม และข้ามสอง เฮาต้องได้นับไปนำเนาะ เพราะว่ามันหลง เฮาต้องได้นับละเอียดเป็น เพื่อบ่ให้มันหลง บัดนี้เส้นที่สอง เส้นที่สองนี่แม่นยกหนึ่งข้ามสอง แล้วก็ยกหนึ่งข้ามสองอีก แล้วยกสองข้ามแปด ยกหนึ่งข้ามแปด ยกสองข้ามสอง ยกหนึ่งข้ามสอง และยกหนึ่ง เส้นที่สาม ยกสองข้ามสาม ยกสามข้ามเจ็ด ยกสามข้ามเจ็ดอีกเทื่อหนึ่ง ยกสามข้ามสาม และยกสอง บัดนี้เส้นที่สี่ ยกสามข้ามหนึ่ง ยกสี่ข้ามหก ต้องนับไปนำเนาะ ยกสองข้ามหนึ่ง ยกสองข้ามหก ยกสี่ข้ามหนึ่ง และยกสาม เส้นที่ห้า ยกสองข้ามสาม ยกสามข้ามเจ็ด ยกสามข้ามเจ็ดอีกเทื่อหนึ่ง ยกสามข้ามสาม และยกสอง เส้นที่หก ยกหนึ่งข้ามสอง ยกหนึ่งข้ามสองอีก ยกสองข้ามแปด ยกหนึ่งข้ามแปด ยกสองข้ามสอง ยกหนึ่งข้ามสอง และยกหนึ่ง เส้นที่เจ็ด ข้ามสอง ยกสาม ข้ามสอง ยกเจ็ด ข้ามห้า ยกเจ็ด ข้ามสอง ยกสาม และข้ามสอง เส้นที่แปด ข้ามหนึ่ง ยกห้า ข้ามสอง ยกหก ข้ามห้า ยกหก ข้ามสอง ยกห้า ข้ามหนึ่ง เส้นที่เก้า ยกหนึ่งข้ามห้า ยกหนึ่งข้ามสอง เฮาต้องนับไปนำเนาะ ยกห้าข้ามห้า ยกสอง บ่แม่นเด้อ ยกห้าข้ามสอง จากยกห้าข้ามห้าแล้วมายกห้าข้ามสอง แล้วต่อด้วยยกหนึ่งข้ามห้า สุดท้ายก็ยกหนึ่ง ผมจัดแปลงเข้านำเนาะ เพราะว่ามันไหลออกเนาะ เอาเข้าแล้วมันมักไหลออก เส้นที่ 10 ยกหนึ่งข้ามห้า ยกสองข้ามสอง ยกสี่ข้ามห้า ยกสี่ข้ามสอง ยกสองข้ามห้า และยกหนึ่ง เส้นที่ 11 ยกหนึ่งข้ามห้า ยกสามข้ามสอง ยกสามข้ามห้า ยกสามข้ามสอง ยกสามข้ามห้า และยกหนึ่ง เส้นที่ 12 ยกหนึ่งข้ามห้า ยกสี่ข้ามสอง ยกสองข้ามห้า ยกสองข้ามสอง ยกสี่ข้ามห้า และยกหนึ่ง เส้นที่ 13 ยกหนึ่งข้ามห้า ยกห้าข้ามสอง ยกเจ็ดข้ามสอง ยกห้าข้ามห้า และยกหนึ่ง เฮาก็จัดแปลงอีกหน่อยหนึ่งเนาะ บัดนี้เส้นที่ 14 ยกหนึ่งข้ามห้า ยกหกข้ามสอง ยกห้าข้ามสอง ยกหกข้ามห้า และยกหนึ่ง เส้นที่ 15 ข้ามสาม ยกหนึ่ง ข้ามแปด ยกสี่ ต้องได้เบิ่งละเอียดเนาะ ข้ามหนึ่ง ยกสี่ ข้ามแปด ยกหนึ่ง และข้ามสาม เส้นที่ 16 ข้ามสอง ยกสาม ข้ามเจ็ด ยกสาม ข้ามสาม ยกสาม ข้ามเจ็ด ยกสาม และข้ามสอง เส้นที่ 17 เป็นเส้นเครื่องคือเนาะ เส้นที่ 17 นี่ข้ามหนึ่ง ยกสอง ข้ามหนึ่ง ยกสอง สองเทื่อ และข้ามหก ยกสอง ข้ามสอง ยกหนึ่ง ข้ามสอง ยกสอง ข้ามหก ยกสอง ข้ามหนึ่ง ยกสอง และข้ามหนึ่ง ตัวนี้เป็นเส้นเครื่องคือเนาะ ฮอดเครื่องกลางแล้ว อันนี้เส้นที่ 18 ข้ามสอง ยกสาม ข้ามเจ็ด ยกสาม ข้ามสาม ยกสาม ข้ามเจ็ด ยกสาม และข้ามสอง นี่เส้น 19 ข้ามสาม ยกหนึ่ง ข้ามแปด ยกสี่ ข้ามหนึ่ง ยกสี่ ข้ามแปด ยกหนึ่ง และข้ามสาม เส้นที่ 20 ยกหนึ่ง ข้ามห้า ยกหก ข้ามสอง ยกห้า ข้ามสอง ยกหก ข้ามห้า ยกหนึ่ง เส้นที่ 21 ยกหนึ่ง ข้ามห้า ยกห้า ข้ามสอง ยกเจ็ด ข้ามสอง ยกห้า ข้ามห้า และยกหนึ่ง เส้นที่ 22 ยกหนึ่ง ข้ามห้า ยกสี่ข้ามสอง ยกสองข้ามห้า ยกสองข้ามสอง ยกสี่ข้ามห้า และยกหนึ่ง บัดนี้มันมียกสองข้ามสามบ่ถืกเนาะ เฮาต้องเอาเป็นยกสองข้ามสอง และจั่งแม่นยกสี่ข้ามห้า สุดท้ายจั่งแม่นยกหนึ่ง อันนี้เส้นที่ 23 ยกหนึ่งข้ามห้า ยกสามข้ามสอง ยกสามข้ามห้า ยกสามข้ามสอง ยกสามข้ามห้า และยกหนึ่ง เส้นที่ 24 ยกหนึ่งข้ามห้า ยกสองข้ามสอง ยกสี่ข้ามห้า ยกสี่ข้ามสอง ยกสองข้ามห้า และยกหนึ่ง เส้นที่ 25 ยกหนึ่งข้ามห้า ยกหนึ่งข้ามสอง ยกห้าข้ามห้า ยกห้าข้ามสอง ยกหนึ่งข้ามห้า และยกหนึ่ง เส้นที่ 26 ข้ามหนึ่งยกห้า ข้ามสองยกหก ข้ามห้ายกหก ข้ามสองยกห้า และข้ามหนึ่ง เส้นที่ 27 ข้ามสองยกสาม ข้ามสองยกเจ็ด ข้ามห้ายกเจ็ด ข้ามสองยกสาม และข้ามสอง เส้นที่ 28 ยกหนึ่งข้ามสอง ยกหนึ่งข้ามสองอีก ยกสองข้ามแปด ยกหนึ่งข้ามแปด ยกสองข้ามสอง ยกหนึ่งข้ามสอง ยกสองข้ามสองซะก่อนเนาะ ยกหนึ่งข้ามสอง และจั่งแม่นยกหนึ่งสุดท้าย เส้นที่ 29 ยกสองข้ามสาม ยกสามข้ามเจ็ด ยกสามข้ามเจ็ดอีกเทื่อหนึ่ง ยกสามข้ามสาม และยกสอง มันบ่ถืก เฮาก็ยับใหม่เนาะ ยับใหม่ เปลี่ยนใหม่ แต่คำเว้าไปเมื่อกี้นี่มันถืกแล้ว วันนี้เส้นที่ 30 ยกสามข้ามหนึ่ง ยกสี่ข้ามหก ยกสองข้ามหนึ่ง ยกสองข้ามหก ยกสี่ข้ามหนึ่ง และยกสาม เส้นที่ 31 ยกสองข้ามสาม ยกสามข้ามเจ็ด ยกสามข้ามเจ็ดอีก ยกสามข้ามสาม และยกสอง เส้นที่ 32 ยกหนึ่งข้ามสอง ยกหนึ่งข้ามสองอีก ยกสองข้ามแปด ยกหนึ่งข้ามแปด ยกสองข้ามสอง ยกหนึ่งข้ามสอง และยกหนึ่ง เส้นที่ 33 ข้ามสองยกสาม ข้ามสองยกเจ็ด ข้ามห้ายกเจ็ด ข้ามสองยกสาม แล้วก็ข้ามหนึ่ง สุดท้ายเนาะ เส้น 33 แม่นเส้นสุดท้ายแล้ว จะได้ลายออกมาประมาณนี้พี่น้อง เป็นลายลักษณะคล้ายลายดอกตะเวนนี่เนาะ มันก็เป็นลายดอกตะเวนอีกแบบหนึ่งเนาะ หลังจากนี้เราก็มาจัดมาแปลงเข้า อันนี้ทางหลังมันเป็นอันนี้เนาะ ทางหน้ามันก็จะเป็นอันนี้